స్టార్ పవన్ కళ్యాణ్, రానా దగ్గుపాటి ప్రధాన పాత్రలో నటిస్తున్న చిత్రం భీమ్లా నాయక్. సాగర్ కి చంద్ర దర్శకత్వం వహిస్తున్న సినిమాలో పవన్ పాత్ర కోసం ప్రముఖ దర్శకుడు త్రివిక్రమ్ శ్రీనివాస్ ఓ స్పెషల్ సాంగ్ రాసిన విషయం తెలిసిందే. లాలా భీమ్లా అంటూ సాగే ఈ పాట అరుణ్ కౌండిన్య ఆలపించారు. తమన్ మ్యూజిక్ అందించారు. ఇప్పటికే ఈ సాంగ్ మిలియన్ల కొద్దీ వ్యూస్ సొంతం చేసుకుంది. తాజాగా కొత్త సంవత్సరం వేడుకల్లో మరింత జోష్ నింపేసేందుకు భీమ్లా నాయక్ టీం సిద్ధమైంది. ఇందులో భాగంగా లాలా భీమ్లా పాట డీజే వర్షన్ను విడుదల చేసింది. డీజే సౌండ్స్తో పాటను మరో స్థాయికి తీసుకెళ్లారు. న్యూ ఇయర్ పార్టీలో సౌండ్ బాక్సులు దద్దరిల్లిపోవడం ఖాయం అంటూ నెటిజన్లు కామెంట్లు చేస్తున్నారు. మలయాళంలో సూపర్ హిట్ విజయాన్ని అందుకున్న అయ్యప్పనం కోశాయం రీమేక్గా భీమ్లా నాయక్ సిద్ధమవుతోంది. అహం, ఆత్మగౌరవం మధ్య పోరు ఏ విధంగా ఉంటుందో ఈ సినిమాలో చూపించనున్నారు. ఇందులో పవన్ కళ్యాణ్ భీమ్లా నాయక్ అనే పోలీస్ అధికారిగా, రానా డానియల్ శేఖర్ పాత్రలో కనిపించనున్నారు. పవన్ సరసన నిత్యా మేనన్, రానాకు జంటగా సంయుక్త మేనన్ సందడి చేయనున్నారు. శరవేగంగా చిత్రీకరణ జరుపుకుంటోన్న ఈ సినిమా ఫిబ్రవరి 25న ప్రేక్షకుల ముందుకు రానుంది. పవర్ స్టార్ పవన్ కళ్యాణ్, దగ్గుపాటి హీరో రానా నటిస్తున్న లేటెస్ట్ మూవీ భీమ్లా నాయక్ మలయాళంలో సూపర్ హిట్ అయిన అయ్యప్పనం కోశాయం సినిమాకు రీమేక్గా తెరకెక్కుతున్న ఈ సినిమాకు సాగర్ చంద్ర దర్శకత్వం వహిస్తున్నారు. అలాగే భీమ్లా నాయక్ సినిమాకు మాటలు, దర్శకత్వ పర్యవేక్షణ చేస్తున్నారు స్టార్ దర్శకుడు త్రివిక్రమ్. ఇక ఈ సినిమా షూటింగ్ శరవేగంగా జరుగుతుంది. ఇప్పటికే విడుదలైన ఈ సినిమా పాటలు, టీజర్స్ ప్రేక్షకులను ఆకట్టుకున్నాయి. వకీల్ సాబ్ లాంటి హిట్ తర్వాత పవన్ నటిస్తున్న సినిమా కావడంతో ఈ సినిమాపై భారీ అంచనాలు నెలకొన్నాయి. ఈ మూవీలో రానా, పవన్ పోటాపోటీగా నటిస్తున్నారు. ఈ సినిమాకు తమన్ అద్భుతమైన సంగీతాన్ని అందించారు. ఇప్పటికే విడుదలైన పాటలు యూట్యూబ్ను షేక్ చేస్తున్నాయి. ఇదిలా ఉంటే న్యూ ఇయర్ జోష్ నింపేందుకు డీజేతో వస్తున్నారు చిత్ర యూనిట్. నూతన సంవత్సర వేడుక మరింత రీసౌండ్ వచ్చేలా చేసేందుకు లాలా భీమ్లా పాటకు భీమ్లా నాయక్ చిత్ర యూనిట్ డీజే వర్షన్ను రిలీజ్ చేసింది. డిసెంబర్ 31న రాత్రి 7 గంటలకు లాలా డీజే పాటను విడుదల చేసింది చిత్ర యూనిట్. ఇప్పటికే లాలా భీమ్లా పాట సోషల్ మీడియాలో దుమ్ము రేపుతోంది. ఇక యూట్యూబ్లో అయితే ఈ పాటకు మిలియన్ల కొద్దీ వ్యూస్ సాధించింది. మరి ఈ డీజే సాంగ్ ఎంతలా రీసౌండ్ వస్తుందో మీరే చూడండి. Please like, follow and subscribe. Please subscribe. Please subscribe. Please subscribe. Please subscribe. Subscribe Please subscribe. Please subscribe Film Jalsa. to Film Jalsa. Film Jalsa. To Film Jalsa. Film Jalsa. Film Jalsa. Film Jalsa channel. To Film Jalsa.